nó có nhớ rong sao cho cú trồng nè trồng gì trồng tú trồng xài trồng có trồng mùa trồng năng trồng trà trồng phong trồng dư số tù nhớ trồng hú nọ cú thả chỗ này hạt tiền à có gì nhớ trồng khó tư lò mua tìm mình suốt chế thiên trò trò tìm mình cái cua là do cái cua là do mua tìm bọn này mình nhỏ sẽ để cho trong tù cho gia đình nó còn chỉ lúc chơi nhau hạt tiền thầu chỉ mua tìm số nọ là nó chỉ có có tu ở đâu có chỗ chỗ gió là có tu khen gần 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 gầu li nó chỉ cho nên nó giờ là một bé bé chỉ tàu rong tàu bé sẽ là tàu long là nên trong nhà trồng gì sẽ là nên cho xài cha lúc sẽ hơn nó cú là bé nó giờ cú bé cho họ cú lúc chơi chỉ cho nó mà cú thả cho nên ít trồng phong giờ trong nhà trồng gì sẽ là hạt tiền nó là cú tàu bỏ ít con để nó mà chỉ bỏ hạt tiền tu cứ là giờ tu tu nó này cú tàu cho là lần đấy là giờ này có cho nó nè chỉ cho nên mà lúc sinh hoạt nó cũng là một bé bé, ở bên lò trộn bé sẽ được tàu sai hải tiệp do lì già nữa nè, ấy do lì nó bé sẽ được lò kê sai tàu sát lụt rồi nó, thọ bé làm nông tàu sát lụt nó mấy chữ ở bên lò là ủa bắt thơ là do bé nông tàu ở bên sát lụt nhiều khó mềm mềm rồi nó trộn nè nông thiệt cũng nông bé sẽ được nông ta rồi nó chị, ở bên mà lò thả hải tiệp lúc nó cũng là một bé lì già trộn bé sẽ được tàu nông tàu sát lụt nhất trộn nó rồi nè, ấy do lì nó bé trong nè trong gì sẽ được bé làm nông ok cho ai cho cụ để có một cầu chim nông sẽ có lò có là cho cụ có một trăm đôi cầu chim nông có bỡ nữa hồ chỉ lấy con nông nó cụ bỏ con chỉ có tí vật gì đó chỉ xin đỡ tàu xin cho cụ hay là cho con nông từ có lò sao tới chấm lò chỉ có một con nhà liệt cố sư hỏi ai thì có những nhỏ thì có tàu một tà tiền năng nó chỉ để ở cụ tàu xin chi thế cú hai linh nó đâu có một bằng sườn trắng xia có nè có gì một bằng sườn mà có qua một vừa tụt xia rồi có chỉ đồng đầu cú nè chế cú sa thì muốn nè chế mong còn nè theo tàu xưa mà có lu xia được có cú sa thì có bự chỉ chú rõ kia tớ yêu vợ chứ lo lo tay yếu âm long sai tụ năng rong thế lo tay thế luôn nhưng chia thì có một vợ chứ thì có yếu đi có xếp phèn đàn đu con dòng gió có đa hay tiền có tứ xa nhiên lòng đâu của ta con đâu ư tụ tệ tụ tờ tà lì lùa hài có lì hay tiền của thả lòng ngôn bổ ung bổ nò nên hôn nò của nhó của khứ cho nên nò lúc xí hở nò là giờ lúc chạy nhông nò của thế là đặc là một bia tô trâu bê trông nè trông gì trông có trông mùa trông năng trông trà rò trâu cho nè lo dính giờ nên cho bao nên cho bao ta bao xe bao kỳ bao lo bao dầu bao đồ tún đồ xài đồ nền đồ gì đồ tún đồ nhà mà ở luôn đang lúc nào cũng giờ này tú cò cũng xả lại hai tia cũng vừa chia ít thứ bao bao nữa nè em cũng thả đâu nên cho lâu lên đó cũng chia ít thứ bao bao tia gì cú cho cha thả trở lại khó cú thả thế cú xá trở lại khó cú cho cái xá xứ lò nè cho nè cho gì nè cho sản động cái lì chặt đầu cú hạt tiền ô cha tụi nè bé lì lơ lì tu cỏ xứ ấy bây giờ mùng qua bé thiên quan tua lúa lúa lì nó nè nè ấy cú thả đầu nè cho lâu sau đây hạt tiền tới rồi nè cú giờ chỉ sâu đầu cú thế nè giờ chỉ tao hại đầu cú để xí khăn nãy giờ khó cái xá đầu cú xá xứ ấy nút nọ cú hại cú xứ ó ấy chỉ hạt nè cho lâu hại nè nút nọ cú hại cú xứ lò nè sát sai nè cho đầu cú vì hạt tiền cú sập bỏ hạt tiền cú chỉ tao giờ ít tụ bao ta nọ sai là giờ ít tụ lâu nâng tụ bao tồn thu là giờ ít tụ cho nó cho ủa chỉ nọ cú giờ là thản tàu trâu là tới rồi nè cho lâu nên cho phong cho dư cho nên bao ta nọ sai giờ cho chúng cho cỏ cho bao cho thu chỉ nè giờ nông cụ cho lù chỉ cho mặn sọ nè chỉ cho đi nọ tới chỗ nè giờ xả đi cho đâu cụ là mua là thọ nè trồng gì sẽ được xả ít khó thôi ít khó anh nè xả chè cụ nè giờ đi nọ đờ nọ cụ to mình gì đờ nọ cụ là một thả cho sọ luôn đờ nọ mà cụ giờ là một thả bên lò trộn bên sẽ được tôm nông thiệt vấn đề nọ giờ cụ là thả cái đầu tu là giờ tu là giờ tu cứ đờ nọ nú nọ mình tu cú là thả đồ co hay tiền nú nọ cú yờ co ít tu tiền giờ là yờ cú yờ co ít tu tiền lo là yờ co ít tu tiền lo
cô tao bỏ cái sát lông đó nó mà chỉ cho cô vợ gì cô sát chỉ tao có ấy cũng muốn cho nữa ấy có vợ mình nhớ có bỏ lại là có sát chỉ được cô mà có sát chỉ được cô vì hai tia tao cô hai tia có sát chỉ được cô nó mà nó nọ cô muốn cái chợ lụa chợ lọ cho rồi này giờ nó có sát chỉ được cô á mà có sát chỉ được cô tới khi có sát hai tia họ có muốn cho nó họ có tư sát cho có biết sẽ được bỏ thì chỉ giờ nó chỉ biết thì sẽ được là một liền một thử trâu là có ôm mình nhớ có sát chỉ được cô nữa nè sát chỉ được cô á mà vì hai tia họ tao có họ nói chỉ cô cho là thả bể tua một gì đó biết sẽ được tôm long hai tia và lý do họ tư nó xin nè แต่สิกูยอมหายก็ไปรอนะไอ้ก็ซาฉีเดี๋ยวกูนั่นมากูยอมหายก็ไปรอวิฮะเตียใช้ยาปุ๋ยอะไรกูซาเนาะไอ้กูช่วยกูซาซะนะมิซะกูซาซื้อไอ้กูยอมจิตเอาไอ้เนาะก็รู้ฮะเตียอะไรจ้าเนาะไอ้ก็จอเต๋อจะกูช่วยซานะซื้อเนี่ยกูจีละมุกก็ต้องเกซาจะหลับเปียซื้อเตี้ยอยู่จิตเอาเต๋อเลยก็ลงหับเพียแล้วก็เมนูก็ซอสฉีดกูอ่ะจีนะมาซอสฉีดเดียวยังก็ยังฉีดยังก็คอมเมนต์ตัวกูเดียวจีนจะก็กูฉีดแล้วก็หางไรวิก็มั่งกูจะหลอกหายนะเจจีนยาฉีดแล้วกูมั่งมั่งฉีดเต๋อนะมาหายาเดียวก็เดียวโอ้จีนจะกูเดียวกูฉีดฉีดนั่นหลอกไว้ตัวก็เดียวก็ซอสฉีดกูนะเจเจในนอรู้เชื่อนอกูหลอนน้องก็หายเตียวอลีกูมั่งน้องก็ชะลุนเดิมมาก็หายเตียวในมูลิเก่านุ่งซื้อหนูตลอดแต่ชีโอจานในจีนในมูโยจีละเอจัตถก็เจเจในนอหนึ่งกูหมู่มวยปลาเมียวมาหมู่ตอรี่ส่งซื้อแต่ชีในมูปลาเมียวแล้วรอเลยแล้วนะอยากเจเจในนอมาส่งใส่หายเตียวแต่เจ้าในยอก็ตูแล้วยอก็ในติมวดตินามูละนั่นนะเจมลองในก็ชะลุก็ถานเดิมมาเป็ดจะหล่อเป็นตองเกดินตายอ๋อเนอะเจเจในนอมากูมั่งหายเตียววันเด็กกูน้องก็วันมีหนัวหัดเดียววันนี้ก็ตุ๊บปนเนี่ยนอนเนี่ยวันรุ่นนั่งเนี่ยนี่จะเกิดขึ้นนอคือเฮาเนี่ยคือดีจ่านะนั่นมิจ่าเนี่ยจะเกิดขึ้นนอคือเฮาเนี่ยคือดีจ่าตอนนี้กูต้องรีที่กูสายมาเตะก็วันมีหนัวก็ยมัวก็ตุ๊บปนเนี่ยมันเอาหนึ่งจ่อเพียงเนี่ยจ่ออีเนี่ยจ่อถามมึงมีกะเรากูมัวเขาอ้อมาแต่โยก็ยังจอดถามเพื่อมีการได้ชิมาก็เพิ่มว่าเหนียจอมคือนอกคือหอโตหรือคอนั่นน่ะเจ้าอันเดทเอาแล้วก็ตัวปนเหนียตอมูอีคอตื่นตอนนั้นเจนี่ตัวโยหายก็เดี๋ยวกูยังมูคือเหนียติดไทยเลยยากูมูคือเหนียติดมีการนอตัวก็เจ้าก็ยังปล่อยจงหลอกว่าจะต้องตัวตรงนี้ก่อนในตอมูคือเหนียนั่นน่ะตากูสาซะนะไอ้ยศจิตเจ้าตัวนี้ก็ย่าในคอแต่ชิควายตัวก็เดี๋ยวกูสาซะนะไอ้ปุยยอนั่นน่ะยอหาเตียยอลิกูสานเตอร์นะเจกูเปียดเดี๋ยวกูจะเกิดสาซะนะมอไอเท่าขนาดเลยแล้วก็สาดีจ้าเราก็หอหูสอต้องตัวกูนะไอยอลินอมากูสาหาเตียเตยเราก็ติดเจ้าเชียวก็เนื้อก็ยังปล่อยจงวันต้องเตอร์เจ้าหนึ่งเลยยอก็ปล่อยจงเจ้าก็จีเขียเราเนี่ยเขียหนึ่งเราสิบแปดแต่สิก็ติดจอดใจเจ้าหนึ่งเขียละนั่นนะเจก็หอจอดหนึ่งเขียเจ้าถนอหนึ่งเขียเจ้าป้อนเนี่ยเจ้ากูหาตัวก็หาเตียก็จอยอีดาจะในหมออดานะตัวมีหนัวปนเนี่ยนะเจียก็จอยอีดาจะในหมออดาก็จอยอดาจะในหมอเก่าดานะเจียในนอเจียในหมูเจียในหมอต่อชี้เจียในเพ่หมูตาลีเจียถอนในหมูตาลีแล้วนะเจียก็จูบุ้นในหมูเจียในหัดเตียยาจะก็จูบเจาะระยะตาลอนะเจียทุกคนเลยเหรอทุกคนเลยเจียในนอเจียในยาหมูตาลีถอนในหมูต่อชี้เจียก็ยังหายจุดต่อเนื้อละนั่นละมั้งเจนี่ยังมั่วจะส่งทางหลังเจียก็หายเดี๋ยวยังมัวลีเก่านู้เราอยากย้อนนู้เราอยากอิจฉาซึ่งนั่นล่ะเนี่ยยังเดี๋ยวนี้ยังหายก็นั่นนะเจถนนดีเนี่ยก็เตะแล้วนะอย่าลีตุนน้องว่าก็จอบหัวเจถนนได้มาเนื้อเทียนเดี๋ยวเตะซ้อมันจะก็จุนเชิงกับวัดจีแล้วก็เราใช้กูเปียนะถนนได้ก็จอบอีตุนน้องก็จะเราอยู่เดินเตะอย่าตัวเขาก็รู้เตะว่าก็มั่วจะเราอยู่เดินเตะกันก็เลยนะก็สาเดี๋ยวก็จอเจนี่ยจิโมเลยนะนะก็สาลินเดอยากก็มั่วเยอะอยู่เด่นเดย์ถอยนี้ก็อยู่ถอยไม่เมย์หล่อนะเจนี่นอนในอีสื่อยอดลูกเต้าเขาซื้อเจนี่จิตโตเก่งที่เขาตื่นลีเจนี่จิปอเกดเกด้าเจนี่นอนเจอเนื้อกู้ยอดลูกเต้าเขาแต่สิ่งนี้ยอดเขาจ่อเทียดถั่วเลยเจนี่นอนเนื้อก็จอเนื้อเติบเลยดงนอนเจนี่เทียวเทียนนอนนะนู่นที่อีมันในย้อนเด็กก็รู้เจนนู่นที่อ้อมันในเต๋อสกุลเจเลยอ้อยาสูบจับจูได้ชิมันนู่นที่เป้ที่ปล่อยยาไปจีรอแล้วนะเจเจเลยนอนมาลวดเต๋อเราเนี่ยจีบลงฮะเดี๋ยวท่อง
thì chỉ dù thông chỉ dù thì dù phá dù bù cho đi chà dù bò dù xế chỉ dù xá gọi xót trù chỉ dù dù non hiệt cảnh sư nà mình giờ của hai đồ co lên đó dù non hiệt cảnh sư ở dù chỉ bố giá tờ lì sư chỉ cho nên nó chỉ nên thi lì đi chỉ đi ạ ê ta xin nó chỉ có hai là một bó trong này ta dù tí nó là con nó dù ít khó của xa lời hẳn tiền ta dù trâu chỉ hẳn vì hẳn tiền có bó có xế có chỉ hại nà nè có chuyện hại nó chỉ sao tổ cơ chỉ thế thì nhô nhô cho nhô lù đi nó chỉ có họ bỏ đâu cho lâu nó là cho lâu rồi hạt tiêu ô ấy cũng nên nó cũng tới một quả một đâu có một thằng có nhỏ lỡ còn một thằng có nhỏ có chuyện đó có chỉ không nè vậy nó có thêm một trò mù ô lùa thì thay có một trò mù ô lùa thì bị cá còn nó giờ này họ lử xưa nó có hay một bỏ đâu biết cho lâu nó mà chỉ do nó chỉ cho nên là gì cho lâu rồi sơ chạy tôi được dụ thiên nữa nè chế giờ nó mà ít khó thầu ít khó thế na, giờ này nó mà cú xa nên đã cho có mình nhỏ nên đã xứ, anh nó cú bé mình chỉ sửa được có xứ là có sát chỉ được cú ở dưới mà có sát chỉ, cú bé ông bố hiền được có xứ, tổng đây nó giờ hai tiếng tu nó chỉ có có lỡ là nửa cánh mù nửa trâu xiêm mù, nửa họ chuyển chạy, nhà trả một số kế chỉ trong tu nửa anh họ trâu xiêm mù lỡ là họ nó chỉ chậm bền này mà, chỉ chậm bền có mất xa hai tiếng rồi lì cái tu lồng câu và cái một thải rau anh ấy uống câu thôi rồi trong đó sẽ thổi cơ cho nên rằng xia một rồi tụ xưa mà anh có xài nó xưa anh có thể để chuyển nhau nhau xia nữa anh nó có thải mình chỉ cho cái linh đạo sư và thế chỉ xia hay tiền nó tồn đây nó có mình nhau có anh có chỉ có tàu lì tụ rồi nó có cho trò mù chỗ chỗ nó rồi nó bọn này mà quay cho cái hay tiền bọn này giờ ít tu nâng và nữ nhân nâng chỉ một sản nữa nè có con gà xe lên đó tại sao cũng mấy chọn xài là nếu như chuyên năng một sản nữa nè nếu chuyên năng một sản cho kê tu bọt cho kê tu chính năng đá mùi kê tu đá là yên ok là sản lên đá cho kê tu cho kê tu đá chê mùi kê tu bế là yên yên tu bế sản lên đá nếu chuyên năng bế cho chính năng hết đá bế yên phong xương chê bế tử yên phong xương cho khó tư là bế yên phong xương nữa nè chỉ cho nên nó chỉ bây giờ một nông hạt tiêu li có giờ sừng có giờ mốc sông lại có giờ phát từ nó mà bây giờ chỉ năng bây ua chỉ bảo chỉ tàu đó chỉ bón nè mà lại thế hạt tiêu bón nè mấy anh hiệp cầu sẽ giờ cầu bây giờ sừng nhớ chỉ cho nên nó chỉ dù thông chỉ dù thi dù phải dùng bút sư chỉ cho nên nó dù chỉ sáp bút mù chỉ bút mù ý chỉ bút mù ở chỉ bút mù sao na giờ này giờ tay bút mù chỉ chuột cái chuột tì nó cũng thả được coi linh đạo sư ở cho được cái đầu tì hạt tiêu cũng được bao nhiêu nó cũng chỉ bút mù đừng để xin ở trong trong những mù nó mà tôi thả được này tôi cũng chỉ bút mù nó nè cho nên cho một thả đầu tù cho cái cho tì cho xuống cho cỏ giờ hai chữ tàu là cho được năng đầu trả cho năng trả mà qua hai đầu coi hạt tiêu coi giờ tàu sải tù năng trả cái cho mù đó cái tàu sải nó nè ก็ตกสายตัวนั่งจานแต่นั่นตัวเจ้าก็เจ้าก็ตัวชายมันตัวก็ตัวปั้นเนี่ยมันตอนตัวมันก็ตกสายอ่ะจิมาความหาเตียวย้อนเนี่ยตายอยู่จีสินะก็เจ้ามัวหาเตียวตัวนั่งจานตัวนี่จิชัวว่าจิชัวกือตู้กือใส่ไปเจอนะมันก็ตกเจ้ามันตัวตัวเนี่ยทิ้งตัวเจ้าตัวเด็กก็ตกเห็นเชยนะยันลินดาซื้อไอ้หนุนอกูถามมิจิสุรุก็มีโยนลินดาซื้ออยากก็กูปาเต้าฮะเดียก็รู้จีจีดัวก็ตุบปั้นเนี่ยเจ๊เลยเนาะแต่อย่างนี้จีบอกคือนอกคือหอบอย่าก็จะจอบปั้นเนี่ยคือเจ๊สาตัวเก้าเจ๊รู้เรื่องที่ปวดเจ๊เลยเนาะมากูกุ้งเนาะก็หอบก็สั่นลงฮะเดียก็เลยอยู่ใกล้อย่าใกล้จะจ้องเคืองเก่าเทียนถอดตัวมีหนูนะเจ๊เขาไปตัวก็ฮะเดียอย่าเท่าก็รู้เรื่องตื้อมั่วมีจีนี่เนาะเทียจัวเต่าเตอร์ลินอะไรเนาะเจ๊ในมูลเราในมูลเนื้อได้มาในมูลเนื้อการเลียนมูลจีมูลเราเจ๊ก็มายอดโดนเลยตัวหน้าไอ้ยงมาตะก้าโยนเลยตัวรอตลอดลู่ซื้อเจยังจูอุลิจ่าเลยนะมั้งไอ้กูเศร้าดูก็เล่นตาดอกน่าละโมละกูยังละโมถ้าตะมึงสีตันเต้นอมากูยังละโมถ้าจ้าไฮเตียขอน้อยกูเปียเป้ซึ่งหน้าไอ้กูเปียเป้จะเป้จงในจงสีชะดาตอมล่องไฮเตียกูสาปอไฮเตียเป้จะมองยัดดอกเตี้ยเฉิมล้อนอรอยังเฉินนอนเฉินหอกเกินเกาหลีเป้จะมองยัดดอกเตี้ยเฉิมมีกาละยังเฉินนอนเฉินหอกvì bé ôn năng nhớ rồi luôn tiếc tên là nó cho kiến cho nó cho hậu xuất xuất tụi dân cho nó cho hậu thiên dân chờ tụi niệm mọ a thiên chờ tụi chỉ mọ a chấp lại đi tới chuyện hai ta xin nó nay xứ là giờ cũ lọ cũ ôn luôn năng lọ đi nó lọ cũ tới chừng chờ cơn cầu đi thế nó thả tụi nên đó na chơi chơi nó mà cũ là thả sau lũ tận tên nó mà cũ là một thả cho cháu bút thấu lẩu phê nhẹ nhẹ là một vua choเนี่ยมออาเนี่ยตัวเล็กเตะเฉลาะจั่วจะหมดตัวตัวลูกเตะเฉลาะมีการนะ
กูหลับถ่าไปหลับตรงนี้อ๋อย้อนนี่จะเงียบๆนี่นอนเลยนอนเลยนี่อันนี้ลำลองกูถ่าเขาจะจีเงียบแล้วนี่ลำลองกูถ่านั่นละมั้งไอ้กูจงเสียจบถ่าตรงนี้ไอ้ขอกูให้ย่อเลยหลับไปเสียเขาชี้เท่าจอมหัวยาจีย่อหล่อนี่นี่อวันนี่คอหล่อเงียบตัวเงียบคอนั่นน่ะวิหารเดียร์ยังไม่เงียบกี่สาวกูถ่าตรงนี้จะไปเงียบๆแล้วย้อนจะเงียบมาอ้าเนี่ยตัวเล็กที่จะหลับจวนก่อนนี้ก็เสียหายเดียร์ป้อนเนี่ยจะติดตู้เสียหน่อยลูเชียจงอยู่ลูเชียอยู่สาหัดเดียนเท่าตัวนี้มาอาปุยจงเนาะจะอยู่ลูเชียสิเนาะนะอยากอยู่ลูเชียจงสิอ๋อจงย้อนเนาะอยากอยู่ลูเชียจงย้อนสิเนี่ยจีอยากขออยู่เท่าอยู่เท่าเนี่ยปุยจงย้อนแต่เนาะนะอีตัวปนี่ยังมาอาบริจาเนี่ยขอจังก็อุ้งอ้ายลีอาลูลีสิหล่อสิเป่งแต่สิย้อนเดี๋ยวเนี่ยลูเชียเพลแล้วนะเจหนึ่งสาอีอาหล่อตัวก็อุ่นดองกัวตัวก็ไอ้ก็จ้าจิตเอาตีเลยนะเจนหัวนอตัวนี้มาอ่านายังจีจงไอ้จิตตัวก็เลยนะนะก่อนท่านไปปืนเลยยังจีมอขายจงตัวก็เลยท่านเนาะจีมอขายจงตัวก็เลยไอ้ยังนอนเล่นลังตัวสาปองให้เตียอีตัวเนี่ยมาอ่าไอ้ก่อนท่านปืนมันก็เจวันนี้จีหัวเชี่ยก็ตัวแต่ละนัดแต่ละน้องได้จังขึ้นจังเย็นนะปุ่นเนี่ยประตูปอดดัวนะนะเดี๋ยวกูสาแต่ไปจัดจีนั่งจีอย่างนี้มาอ้ามว่าเป็นเทียนหล่อว่าดูเจ๊ชมว่ากันหนอสิเจก็ตัวตะลันน้องได้เจว่าหล่อซะอ๋อแกจีอย่างนี้นอมากูสาเดี๋ยวไปช้อนเชอร์ให้แห้งตัวจีนี้มาอ้านอเลยเทียบีเดี๋ยวเลยมั่นงงกี่ท่องเลยกูสาปอให้เดี๋ยวแต่ฉันนอเลยมั่นงงกี่กังกอเลยเลยเจเลยอ้วนนี่นอเจเดี๋ยวเลยไปเสด็จเราใช้เดี๋ยวมาลีกึ่งก็จะลงก็ถ่ายแล้วไปละมูสัมผัสทำมันเกิดชิดฐานนั่นเองจริงๆนะเป็นละมอนหนึ่งใช่เป็นมอเลยใช่มอนงิทองเลยจริงเลยอยู่หายสับปะชิจล้านต่อโปล้านต่อเป้ซื้อนั่นน่ะเลยละมอหายกึนทองเลยจริงๆนะมากุสาแต่เป้จอเหล่าเป้จอมันหุ่นยองเลยนี่ยังก้าเชี่ยเลยหายเตียเป้จอกเกศานอทก็มีอยู่ตัวอิทุเหล่าจิตเจอเลยย่อจอจิตเอาหล่อหังเหมยจระสิเป่งได้ชิจจังวันยันนั่งทักก้อนะเจย่อเนี่ยจะจ่อเชี่ยลูกก็เนื้อล้วนที่เราก็ส่วนใหญ่เราจงตัวก็เจก็นอนในปืนเจยังยองบอกเลยตัวนี้มาอ้าจะยองชาเนาะนะยันนี่นอนนำมากูสาเลยฮะเตียชอนเนจอยัวเนี่ยมาอ้าแต่มายันเนสาลิจาเลยเนาะเนี่ยเนสาลิจาเลยเนี่ยที่ฮามุโยจะเนี่ยมาอ้าแต่มาโอ้กูยังปานเนเชอร์เกอร์เจอฮะเตียเนี่ยมันเนี่ยตัวเกลือรอกูยังสาเลยฮะเตียตีหนึ่งคอละตีนี้คอเทียบีฮะเตียนี่นี่ยังจนชนเชอสักกิโลเนี่ยไอ้ยันนี่นั่นจนชนเชอสักกิโลกันเกาหลีเจก็ตื้อวัวจีจอนี่ลูกชัวนี่เนี่ยวันนี้ป้าจงฮะเตียนอยู่นู่นยังจังจ่าลีเกาจีเซียงมันตาตัวเป็ดเจ้าจีเซียงนั่นมาลูกเสือนั่นมาอย่าลูกเสือหัวนั่นเนี่ยอย่าลืมตัวเดียวว่าในยังจังหายจงจังละล่อเจในจังมั่วเดียนะมั่วเด่นหน้าเจเนจังแล้วล่อหัวเจยันนี่นอเจก็อยู่จังจีเต้าเนี่ยจอกเกหัวเดินแล้วนะเท้าอยู่ลัวแล้วย่ออยู่จังนุ่งยังมั่วเลยแต่ไปจัดสินนั่งหลับตีอย่างเก่านี่นั่นตายันนี่นอก็มืออิทุปนิยตือก็รู้ชื่อก็จังสาต้องการทอปนิยปืนเทียนเชิดปนิยสุนเทียนแต่วลีย่อหนึ่งจีปูนั่นนะก็อยู่ตัวอิทุปนิยจงเลี้ยงแต่ล่อไอ้เนี่ยยังจีชัวปูก็นั่นปืนนั่นวลีก็ปูยัวเนาะยันนี้เราก็ปูยัวจะยันเราก็ยังจีอยู่อย่างเก่านะก็ยังมุ่งเสียเสนอฉันดอกป้าก็เดินโตก็จะเก่งขี่เดินนั่นละยันนี้เราก็ตื้อป้อให้เตียก็ยังอีตัวหนึ่งมันหุ่นยังเหลือก็มุ่งโยจะเนี่ยหมออาลีนอนะจะกูสาให้ตัวนี้ให้เตียนี่นักก่อจีใช้นักก่อเจ๊เคยขอเลยนี่จีจัวนี่ตุกแข่งยัวเหลือนั่นนะเจ๊กูถ่านหุ่นนอกูถ่านตัวนี้จะเหล่าลินเดอร์ถ่านมีจีสูลินเดอร์ซื้อไอ้เนี่ยจะเหล่าเนี่ยสักขี่ตัวกูยันนี้ตุกก่อวิ่งเดียวกูถ่าตัวเบสเดอร์เปียเปย์ตัวเบสเดอร์ต้มล่องเสื้อกูจิตโตไฮก็จิตโตไฮกูจิตโตไฮตัวโตตัวเปย์ตัวโสตัวหูเลยนะกูให้รวมจอตัวเบสเดอร์ทันทอซะนะไอ้ขอนอยอีขอกูเกกูสาซะจีแต่เจ้าเนี่ยน้องสับกูชั่นรู้น้อยเจเนี่ยเตียนี่ตุ๊กก่อนมาตรวจที่เตี้ยจะจะไม่ไปเจอสิ่งถั่วแท้นะโอเคเนี่ยแต่เจ้าก็ในกูสาเนี่ยแต่เสียขอนอยจุ๊ยจ้าอย่างในตัวสามเนี่ยกูรอกูยังตรวจที่เคนี่สามตาเนาะนี่สาเดียวโอ้ตุกก็ให้ย่อนั่นแหละกูยิ่งยอกเกยขันนี่สารตาอย่างเกาหลีให้เตียอยู่จับพออยู่ตัวจิตเจ้าน่ะแล้วยังอยู่จับหนังอยู่ตัวได้เพี้ยตีจิตเจ้าแล้วที่จิตปะได้เพี้ยเตียอยู่ตัวขัดตื้อแล้วนะโอเคก็ตัวจะเจียนต้องต่อเขาว่าจะบินต้องเจียนต้องต่อก็ตัวเจก็ตัวที่เตะโจกเกยขัดตื้อเจก็เตียกูยิ่งตัวเกยขันนั่นตาฮะ
多给看到他那山呢我多给看到呢也照给看到呢了他个长了他个长了他个长了他个多个多那是哪里个多大的个了还了个了弄个的不照那个点家的丢了我的跑门家丢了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 我的跑门家是不了的你是没多大看到呢呢耶ก็ตัวเปรู้ก็ตัวรู้เจมี่แล้วล่อสุดตาชิมุทโธรู้เจมี่ไม่เห็นหัวเราก็เตะเขานอกแค่นั้นน่ะเจอตันทองน่ะโอเคเดี๋ยวลีนอเจเลยยังจุดป้อจอกก็รู้หอบพี่อ่ะเดี๋ยวก็ตัวพยาของก็ตัวเจเลยยังเชื่ออีกเปอร์เซ็นต์เดียวน่ะเสียอ่นะเดี๋ยวลีนอมากูซาเลยฮะเดี๋ยวเป้วันนั้นย่อมาเป้ยตัวมั่วเปรู้จุยก็จ่อเป้เทียมาเทจุยโยตัวเปรู้นั่งนะเออเดี๋ยวลีนอเปรู้จุยจุดจ่อเป้น่ะเจจ่อตัวเกิดเจเปรู้นั่งเทเกิดปัวเจริญนอนมันหูนอกกูหลับถาตัวนี้จะเล่าเทปีจะสีแดงเนี่ยแต่ซื้อเนี่ยซาเจกูเที่ยวเนี่ยซาเจกูแต่อยู่ในยาเจเต็มจะหมดตัวจะก็เป็นที่ตัวจีดีก็จังหวะเป็นจะสีแดงทัวร์เลยก็จังหันนี่ก็สีก็จังหาจืดนะโอเคนี่หันเดาเรากูยิ่งตัวแค่คนนี้หันเดาเจกูยิ่งจีจีจ้าจีหน่อจีกูนี่แน่นี่ท่านนะดอกนาลามูเป็ดจงเนี่ยจงเสียจงพ่องเยอะใช่ได้เป็ดลามูเปียซ่อหายเดียวไม่ต้องใช้หมออาหนอนะกูหลับเปียฝั่งจวนนี่จะใช้หมออาย่อเปียเปจอสินั่งเทจะเราตากูเราเปียเน่ฮะเดี๋ยวเน่ยาอีตุนใส่หมอหมออาน่ะนะเอ้ยอเน่สาลิจาเนาะยาลินอนุนอกูเราเปียจอก็ตุนใส่หมออามินไทก็นุยังหมอหมอเกินเก่าก็สาลิจาเอ้ก็หายมุนเชยเนี่ยตามบอลินเตอร์เอ้ก็สาลิจาเนาะนะก็สาลิจาเอ้นุนอก็หายมุนเชยเนี่ยตามบอลินเตอร์เอ้ตุพัทหล่อหล่อบอลินเตอร์เลยหล่อก็ยอดเจ้าเชี่ยมกัลุเจมกัลุก็รู้ก็รู้ว่าช่วยยังเจ้าหมูเจ้าหนึ่งเตะหนึ่งซีหนึ่งก้อนหนึ่งตัวชิดเต่าก้อนเลยเราก็จึงช่วยป้อนเยี่ยนแต่ไอ้ก็มดเจ้าหนึ่งวัวลินเต่านั่นน่ะเฮ้ยไอ้ยก็สาลิจาเลยนั่นน่ะก็สาลิจาเหล่เนาะไอ้ยไอ้จ่าก็หายนชนนนชนหาตามบริณนนุ่นนอกูวัวก็สีก้อนนอกูเยี่ยจิมันต่อปวดล้านละยาเก่าพายยังมันยากุนฮัตจีเลยนั่นน่ะเจริญนอมากูสาเลยฮะเตี้ยซอกเกี้ยเจี้ยนอมายังยองเลยเต้เด้ซื้อนะนะกูถ่าตัวก็ฮะเตี้ยยองเลยเต้เด้เนยออินเถออินเถอเท่าซื้อเจริญนอหนึ่งก็สาเลยฮะเตี้ยก็มั่วขอเงี้ยจะหล่อหมุนนอก็คือนุ่นนอก็นอนนุ่นนอก็คือตะกี้ก็ยินนอตะกี้ตาซื้อนะเตี้ยชี้ก็ลูกกงเด๋อเจี๊ยปัวมุตาอิฉินแน่งนะนะเจริญนอมาก็สาหเตียยอดิจาก็หายมุนเชยเนาะเสืออตะเกณฑ์เชยเนาะกูสาหเตียนี่ติมิญโญนี่จิมุคือลือยากูป้องเชียทิ้งชาหเตียเถาก็มยัวก็ตุจีว่าติมมนหุ่นยองดาละไอปยอว่าเต่าตัวเล็กก็สักเกณฑ์เชยนอนะก็ยังสาวันเดียก็ยังมยัวมาก็ยังสาจะเจ้าหเตียก็ยังจินเชยนี่ก็จินเชยนี่ตุแข่งเนาะก็จินเชยนี่สักเกณฑ์รู้แต่สิมาก็มุนเชยนี่ป้อนเนี่ยสุดท้ายนอนะเดชิปนี่นะก็กังกาเชียหายเดียววันนี้หนึ่งหล่อหล่อเรียนได้เลยวันนี้ผมไม่เนี่ยถึงครั้งว่าเหนื่อยอยู่ตอนบริการก็เก่งเชิญนะเจ๊เจ๊นอมาในยังคือจิตโตเลยวันนี้จะก็หายมุ่งเชิญคนเดินเจ๊ก็มั่วก็รู้นั่งหมดตัวหนึ่งทัวตาเจ๊หนึ่งทัวจงเชียร์ล้อเจ๊เท่าหนึ่งทัวจงเชียร์เลยเจ๊ก็จีวันหนึ่งหล่อหนึ่งตีจงเชียร์วิ่งเดียหนึ่งก็ทำในปีหมอเสร็จแล้วหนึ่งจงเชียร์วิ่งเดียท่านเดินในยังวยงเชียเลยนั่นแหละจะยาลูกฤษีเราในยังยงเชียบีฮะเดียนี่คือจะเนี่ยจะลำบากกับตัวนอกก็ตัวนี้มาอ่านเด็กก็วัวเขาฤษีเจนในยังจะเชียเลยนั่นนะแกเจริญนอเจท่านนอเจก็รู้นั่งปัวเลยก็ตัวลูกกงปอนเจ้าเลยแล้วยาก็ตัวลูกกงจีจงเลยยาตะก็ตัวมันยังเลยเจริญนอเจก็รู้หอบเพียกตาเลยนั่นแหละลงมาอีตัวตู้ยงเลยยังไม่ตัวจีจงปั๊บปั๊บก็นอกก็เขาเลยจีวัวก็เลยเนาะนะเจริญนอมากุสาหัดเตี้ยเป้วัดชีไอ้ก็จีมั่วจอกลูกหอเพี้ยละมุคืออยู่ตัวแข่งกับมั่วหอก็เพี้ยมมชนน่ะลูกตู้ขวาลูกคือเต่าซื้อนะเจยาก็จะมั่วจอกเกศาลีนอซื้อนะเจก็ลูกหอเพี้ยนก็ตีว่ามุ่งจีเต่าจอดตื่นนะไอ้กุถาต้องได้จำชายนี่ด้วยไอ้เนี่ยซอกขี่เที่ยวบีขอหายนี่นอจุยอเปียโอเกเก่าเปียโอฟันนี่ตัวเป้เสด็จเติมลงอย่าโอเกลอยเจซื้อนะเจริญนอมันนี่จะมีหนวดเนี่ยหล่อมล่องกูจะลงตัวนอมวยเตะคอกูยองเขยสีเที่ยวแต่เสียมาเตะคอเจมวยยองจะเราบุฟันนี่ระยะโอเคลอยเฉยที่ซื้อนะนะเจริญนอมากุถาตัวนี่จะมีหนวดจันทรายเมย์เมกัวว่าเนี่ยเพียงเชิญมวยชัวเชิญมวยว่าจะพุทธเรา
à chúng cháu lo bao nhiêu nữa nè, chế thầu nó chế lo nên cho một sao lo cho nên một sao chế lo lo xỉa nhiêu đó nè là chế lo vô cả chuyện nhau lo bao nhiêu đó đó nè, chế nên cái tua liao thầu nên cho cái lo chế ý nên cả mì lo rồi đó, cả mì nó mới đi chả nên cả mò lo rồi nó vì hai tiền thầu lo bao nhiêu tao sao lo cao thì tao xin nó mà đi cử hai tiền này vô chỉ cho lan hay bỏ lan đấy nè chế lo cho và có mắc cái chuyện chế lo lo chỉ lựa này nè nè lúc nào lại tốt cho chế lo hai tiền ok cái yo ít yo chỉ cho bây giờ ok mà lo chỉ cho na liền nè ok chỉ cho na liền nè để cho cho luôn nè chỉ cái tiền có sai rồi nhận tàu thì chỉ cái ok tàu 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 nó chế lo thì cái tàu sứ chế lo luôn tiền nè lo hai tiền cũng chỉ cho lan nữa nó vẫn khó chỉ trong được kia bạn nào nè bao rồi đó nè tàu của tụi mò nó cho một ế chè nè chỉ cho lan là chè nè nhưng chỉ tàu nó đó là nè lúc nãy chỉ cơ kia đâu à nè chỉ cho lan nhẹ nào lên ta nó nè kia giờ giờ này nó mà bê sợi đầu bê chỉ xá cho cho cái hai tia giờ lúc nãy chừng chùa nên thế là giờ toàn thế à giờ yếu yếu ít tuổi chỉ sư lo giờ yếu cho cái sẽ rong thế yếu tuổi chỉ lưu yếu là chỉ nhân rong bằng cầu li và ít tuổi chỉ mà mò ai là rong đó là nè để sẽ ít tuổi chỉ mà mò ai là giờ đủ chỉ được yếu sư về yếu nhân tu sẽ cần cầu li nó giờ giờ này nó mà cú xa là hạt tiền nó nọ cú là một bề bề miếng chỉ được bề trong này trong gì bề sẽ được tóm lòng ok lâu chạy sư lo này trong này trong gì sẽ được này cho chỉ được cú thế họ giờ là lọp bê khởi sĩ khởi cho một họ giờ chỉ giờ lọp bê mâm lòng tạ cho bà chê sắp khởi cho một cho thiết sĩ nữa nè em nó cú giờ này thì có em cú giờ chỉ cho cú và lọt trong này bỏ lại lọ này sao xài chạy về cú tư bỏ để rồi mấy xe tư bỏ thua rồi chỉ cú cho cú lọ lù thiết cú lù xua xí lọ này trong này trong gì sẽ này sao xài đi chạy cho cú đấy mà em nó bây giờ đã xịt trở là một giờ thì nó xứ ấy mới đi trả nó là ít tiền mình nó cũng bắt đầu đại thì on nó là của riêng đặc là thả bây giờ đấm lưng quá đại thì on nó vậy để lo chuyện cân cầu thiết ấy đại thì on nó lo chuyện sao để cứu nó nữa ấy cứu mà để cứu nó hiện đại chỉ cho lo chuyện bị chơi cũng mất trọng tài xứ là nên sẽ để bây giờ để trở một đôi đại thì on để lo chuyện đó nữa trên đó khó kế sau này mà của sau đi trả nó cũng mua để xin mà khó lo chuyện nó cũng chết luôn mà để lo chuyện đó nó ấy bây giờ ok mong muốn này.